الحمد لله. الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. اللهم صل على سيدنا محمد النبي الأمي وعلى آله وأصحابه وبارك وسلم. اللهم صل على سيدنا محمد النبي الأمي وعلى آله وسلم تسليما. اللهم صل على محمد وأنزله المقعد المقرب عندك يوم القيامة. أما بعد، فقد قال النبي صلى الله عليه وسلم: رضا الرب في رضا الوالدين، وسخط الرب في سخط الوالدين، أو كما قال النبي صلى الله عليه وسلم. খুতবা আর দরুদ শরীফর ফরে দিয়েরে অনরা উপস্থিত শ্রদ্ধার পাত্র ওলামায়ে কেরাম, মুরব্বী মহল আর প্রিয় ভাই অলর সামনে নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উগ্গা নির্ভরযোগ্য হাদিস শরীফ তিলাওয়াত গইজ্জি। এই হাদিসর বিষয়বস্তু অইলদে মা বাফর সেবা গরি, মা বাফর সন্তুষ্টি লাভ গরন। বিশাল এই মানব জগতত আল্লাহ তাআলার হকর ফরে মা বাফর হক আল্লাহর হক বান্দা আদায় গরনর ফরে বান্দার উঅর দায়িত্ব মা বাফর হক আদায় গরন। মা বাফর হক আদায় গইল্লেও আল্লাহর হক আদায় ন গরে, ইবা বেঈমান। আল্লাহর হক আদায় গইল্লেও মা বাফর হক আদায় ন গরে, ইবা ফাসিক, ইবা জালিম। আল্লাহর হক আদায় গইজ্জে দে ইয়ান যেভাবে কবুল অন আছিল আল্লাহর দরবারত, এভাবে কবুল ন অইবো। হযরতে আব্দুল্লাহ ইবনু আব্বাস রাদিয়াল্লাহু তাআলা আনহুমা এই হতা ইয়ান বয়ান ফরমাইয়ে এইভাবে, কোরআনে মজিদর মইধ্যে আল্লাহ পাক রব্বুল আলামিনে তিন্নো আয়াত নাজিল গইজ্জে। প্রত্যেক আয়াতর মইধ্যে বিষয় এক্কান তুলি ধইত্তে এডে লই আরেক্কান বিষয়রে সংযোগ গরি দিয়ে। এই হতা বুঝাইবাল্লাই। অ বন্দা, মোমেন থাকিয়েরে জীবন যাপন গইত্তে চাইলে দোনোয়ান আমল চালাই যন ফরিবো। দোনোয়ান বাদ দিয়স, তুই জালিম, তুই বেঈমান। এক্কান বাদ দিয়স, পর্যায়ে বেঈমান, পর্যায়ে জালিম। যিয়ান ফালন গইজ্জস ইয়ান আল্লাহর দরবারত যেভাবে কবুল অন ফরে, এইভাবে কবুল অইতো ন। তন্মইধ্যে আয়াত উগ্গুয়া ইবা, أن اشكر لي ولوالديك। অ বন্দা, সূরায়ে লোকমানর 14 নম্বর আয়াত, আল্লাহ পাকে ফরমার, অ বন্দা, তুই আঁর নিয়ামতর শুকরিয়া আদায় গর। আঁই যে তোরে নিয়ামত দিয়েরে লালন পালন গরির, তার কৃতজ্ঞতা প্রকাশ গর, আল্লাহর একত্ববাদে ঈমান আনিয়েরে। ولوالديك, অ বন্দা, তোর মা বাফর শুকরিয়া আদায় গর। মা বাফে তোর ফিছদি যে কোরবানি দিয়ে, যে বিসর্জন দিয়ে, তার কৃতজ্ঞতা প্রকাশ গর। মা বাফর সেবা গরি, মা বাফর সন্তুষ্টি লাভ গরি। হযরত আব্দুল্লাহ ইবনু আব্বাস রাদিয়াল্লাহু তাআলা আনহুমা বুঝার, মার হক আদায় ন গইল্লে, বাফর হক আদায় ন গইল্লে, ফরিষ্কার বেঈমান, ফরিষ্কার কাফের। মা বাফর হক আদায় গইল্লে, আল্লাহর হক আদায় ন গরে, ইয়ো বেঈমান। আল্লাহর হক আদায় গইল্লে, মা বাফর হক আদায় ন গরে, ইতে জালিম, ইতে ফাসিক। মা বাফর হক, আল্লাহর হক যেভাবে কবুল গরি লোয়া যন আছিল, এভাবে কবুল অইতো ন। আল্লাহর হকও আদায় গইজ্জে, মা বাফর হকও আদায় গইজ্জে। ইবা ফাক্কা মোমেন, ফাক্কা মুসলমান, পরিপূর্ণ ঈমানওয়ালা। যারা জন্নতর মইধ্যে প্রথম ঢুকিবো, উন বেগ্গুন পরিপূর্ণ ঈমানওয়ালা। জন্নতর মইধ্যে জাহান্নাম ঢুকন ছাড়া যারা ঢুকিবো, জন্নতত ঢুকিবো, জাহান্নামত যন ছাড়া, উন বেগ্গুন পরিপূর্ণ ঈমানওয়ালা। অথবা যারারে আল্লাহ মাফ গরি দিয়ে মোটামুটি ইতারা। মা বাফর হক, গোটা বিশ্বর বন্দার হকত প্রথম। মা বাফ কাফের অক, মা বাফ বেঈমান অক, জালিম অক, চোর অক, ডাকাইত অক। মা বাফ যেত বড় অফরাধী অইবো, ইয়ার ফরেও ফুজ্জিয়ল্লাই ফরজ মা বাফর সেবা গরন, মা বাফর হক আদায় গরন, মা বাফর অন্তরত আঘাত ন দিয়ন। অন্যায়ভাবে দুনিয়ার হীন স্বার্থ উদ্ধার গরিবাল্লাই মা বাফর মনত আঘাত ন দন ফরজ। শুধু মা বাফর মনত আঘাত দিত ফারিবো দে, যিয়ত মা বাফে আল্লাহ তাআলার উল্টা হঅর, ইসলামর বিফরীত হনো এক্কান আদেশ গরের বা নিষেধ গরের, ইমান আর আকিদার বিফরীত হনো এক্কান আদেশ গরের, নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীয়তর বিফরীত হনো এক্কান আদেশ বা নিষেধ গরের, তহন মা বাফর হইলজা টুরো টুরো অইলেও আল্লাহ যিয়ান হঅর ইয়ান ফালন গরন ফরিবো, মা বাফর অর্ডার বর্জন গরন ফরিবো। শুধু ইয়ত। এছাড়া সামান্য এক্কান হতা, অ ফুত, বাদানা ইবা হাইল্লা ফরি রইয়ে, ফুরে রাখ। তবে এহন বাদানা ইবা ব্যবহার গরিবার দরকার কিয়ত্তে নাই। এনে ফুরে রাইক্তো হঅদ্দে। আঁর মায় অথবা বাফে অর্ডার দিবার আগে বাদানা ইবা ফুরান ন ফুরানর বেলাত আঁর ফুরা ইচ্ছা যিয়ান গইজ্জুম গইজ্জুম, হনো ক্ষতি নাই। যেঁত্তে মায় অথবা বাফে অর্ডার দিয়ে বাদানা ফুরে রাখ, এহন বাদানা ইবা ফুরে রাখন ফরজে আইন, ন ফুরান কবিরা গুনাহ, হারাম। ফুরে রাখন ফরিবো। মা বাফরে এত বড় মর্যাদা দিয়ে রব্বুল আলামিনে ইসলামত, কোরআনে মজিদত, সাইয়্যিদুল মুরসালিন হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান শরীয়তত। মা বাফর সেবা গরন ফরিবো। ইবা কাফের অক। ফুত যে যেত বড় মর্যাদার অইবো, মা বাফ অমর্যাদার যেদ্দুর নিচে থাইবো তক। ফুত যে ইয়াল্লা ফরজ, মা বাফর সেবা গরো। ফুত পয়গাম্বর, মা বাফ বেঈমান, ইয়ার ফরও আদবর ব্যবহার ফরজে আইন। যদি এদ্দুর গিয়ে যায়, আঁরা সাধারণ উম্মত হডে? হুজুর আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ পাকে সরাসরি অর্ডার ফরমার, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. সূরাতুল ইসরার বা সূরা বনি ইসরাইলর 23 নম্বর আয়াত। এ মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনর প্রভুয়ে, অনর সৃষ্টিকর্তায়, অনর মালিকে কড়াভাবে নির্দেশ দি ফেলাইয়ে, অনে, অনর উম্মতে হনো কিয়র দাসত্বর স্বীকৃতি জ্ঞাপন গরি ন ফারিবেন এক আল্লাহ বাদে। এ মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনর মালিকর, অনর প্রভুর কড়া নির্দেশ। অনে, অনর উম্মতে মা বাফর লয় সদ্ব্যবহার গরিবেন। وبالوالدين إحسانا. আল্লাহ পাকে সূরা লুকমানর মধ্যে ফরমান, ووصينا الإنسان بوالديه. আঁই বিশিষ্ট হনো পয়গাম্বর বা উম্মতরে অর্ডার গইজ্জি দে ন মা বাফর বেলাত। বিশ্বর গোডা মানব জগতর প্রতি আঁর কড়া নির্দেশ। আদম আলাইহিস সালামর আওলাদর শুরুত্তুন কিয়ামত ফইয্যন্ত গোডা বিশ্ব মানবর প্রতি আঁর কড়া নির্দেশ, তারা তারার মা বাফর লয় সদ্ব্যবহার গরন ফরিবো। এত বড় দায়িত্ব, এত বড় অর্ডার কোরআনে মজিদত মা বাফর প্রতি। এ হতাল্লাই নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমান, رضا الرب في رضا الوالدين। আল্লাহ সন্তুষ্ট থাইবো দে বান্দার উঅর মা বাফ সন্তুষ্ট থাইলে। আল্লাহ রাজি থাইবো ফুতঝির উঅর মা বাফ রাজি থাইলে। আঁর মা বাফ রাজি আছে নি আঁর? আল্লাহ খুশ থাইবো ফুতঝির উঅর মা বাফ খুশ থাইলে। আঁর মা বাফরে খুশ রাইক্যি না কাঁদাইর? খবর আছে না? মা বাফরে কাঁদাইন্নের উন্নতি আছে না? মা বাফরে দুখ দইন্নের হনো উন্নতি দুনিয়া আখেরাতত আছে না? যেডে পয়গাম্বরর প্রতি কড়া নির্দেশ, এ হতাল্লাই তো হযরতে ইব্রাহিম আলাইহিস সালামে, ইতার বাফ মুশরিক, বেঈমান, কাফির। বাফরে ওয়াজ গরেদ্দে, ফুরা আদবর ভদ্রতার লেহাজ রাখি। এন শব্দ ব্যবহার গরের, এন মায়ার শব্দ দি ডাক দের। সত্য হতার দাওয়াত দের, বেয়াদবি যেন ন অয়। يا أبت لم تعبد ما لا يسمع ولا يبصر ولا يغني عنك شيئا। আব্বারে, يا أبت, আব্বারে। সৃষ্টির এন হতান জিনিসরে অনে কিয়া ফুজা গইত্তে লাইগ্যোন? যিনি কিয়ামত ফইয্যন্ত চিল্লাইলে অনে, অনর উপাস্য, অনর মাবুদে কিছু ফুইনতো ন। আব্বারে, কিছু ন ফুনে দে ইবার কিল্লাই ফুজা গইত্তে লাইগ্যোন অনে? আব্বারে, যিবা কিছু ন দেখে, ইবারে কিয়া অনে ফুজা গইত্তে লাইগ্যোন আব্বা? ولا يغني عنك شيئا। আব্বারে, দুনিয়াত হন আখেরাতত হন, হনো বালা মুসিবতর মাইদ্যে অনর হনো হাম গরি ন ফারে, হনো লাভ গরি ন ফারে। আব্বারে, জিনিস ইবার কিল্লাই অনে ফুজা গইত্তে লাইগ্যোন? বাফ মুশরিক, বাফ কাফের। আল্লাহর সৃষ্টির মধ্যে সবচেয়ে বড় অপরাধ, অপরাধ শিরিক আর কুফর। ইয়ার ঊর্ধ্বে হনো অপরাধ গোটা সৃষ্টির মধ্যে নাই। এত বড় অপরাধে বাফ অপরাধী, ইয়ার ফরে হত আদবর ব্যবহার। আঁর বাফে অপরাধ কি গইজ্জে যে, যা তা গইল্লাম যে ব্যবহার? ইব্রাহিম আলাইহিস সালামর বাফর ফুয়াইন্না গইজ্জে না অপরাধ? হন না। আঁর মা কি অপরাধ গইল্লো? আঁর মার কইলজার মধ্যে যাই সেল ঢুকাই দিলাম, আঁর মারে কাঁদার মধ্যে লাগাই দিলাম। يا أبت إني قد جاءني من الله من العلم ما لم يأتك فاتبعني. আব্বারে, আল্লার তরফত্তুন এন জ্ঞান অর্জন গইজ্জি আঁই, যে জ্ঞান অনে অর্জন গরি ন ফারন। যেহেতু আল্লাহ আঁরে জ্ঞানী বানাইয়ে, অনে আঁরে অনুসরণ গরন, আঁর ফিছে ফিছে চলন, আঁই যেনে হই এনে চলন। أهدك صراطا سويا. আব্বারে, অনরে আঁই সোজা রাস্তা বাতলাইয়ুম, সোজা রাস্তা দেহাইয়ুম। يا أبت لا تعبد الشيطان. এনে ফত্তি অরত। আব্বারে, يا أبت لا تعبد الشيطان. আব্বারে, অনে শয়তানর ফুজা ন গইজ্জন না। إن الشيطان كان للرحمن عصيا. আব্বারে, শয়তান রহমানর বড় নাফরমান, বড় অবাইধ্য। যে রহমানে রহমত গরি শয়তানরে এতান নিয়ামত দিয়ে, ইয়ার ফরেও রহমানর অবাইধ্য অই, এত বড় জালেম শয়তান, অনে শয়তানর ফুজা ন গইজ্জন না। يا أبت إني أخاف أن يمسك عذاب من الرحمن فتكون للشيطان وليا. আবার ডাক দে আব্বা। আব্বারে, আঁত্তে ভয় লাগের, ডর লাগের। যে রহমানে রহমত গরি, দয়া গরি, অনরে আঁরে সৃষ্টি গইজ্জে, তার নিয়ামত দান গইজ্জে। এই রহমানর তরফত্তুন ভয়াবহ হনো আজাবে অনরে গ্রাস গরিবো, আঁত্তে ভয় লাগের। إني أخاف أن يمسك عذاب من الرحمن فتكون للشيطان وليا. আব্বারে, রহমানর তরফত্তুন ভয়াবহ হনো আজাবে অনরে যদি গ্রাস গরে, তহন যাইয়েরে অনে শয়তানর ওলি অই যাইবা। অনে শয়তানর সঙ্গী অই যাইবা আব্বা। এত আদবর সহিত, এত সুন্দর ভাষায়, মিষ্টি ভাষায় বাফরে ওয়াজ গরনর ফরে বাফে জবাবটা কিরকম দের, আল্লাহ পাকে ফরমার, أراغب أنت عن آلهتي يا إبراهيم. বাফে এনে ফত্তিয়া, ফুতি ফত্তিয়া রত আব্বারে। কিন্তু বাফে অ ফুত গরি ডাক ন দে। ফোয়ায় ডাক দে যে আব্বারে। কিন্তু বাফে অ ফুত গরি يا بني হইয়েরে ডাক ন দে। বাফে ডাক দে যে ইব্রাহিম হইয়েরে। বাফে ফুতে ফত্তিয়রে ডাক দিয়ে দে। হতা হইবার আগে ফইলা বাফরে ডাক দিয়ে, দয়ার ডাক, মায়ার ডাক। বাফে ডাক দের যে ফুতরে, শেষ দি যাইয়েরে ফইলা ফুতর নাম ন লর। أراغب أنت عن آلهتي يا إبراهيم. يا إبراهيم হইতে হতার শেষ দি যাইয়েরে। আঁর মাবুদত্তুন, আঁই যার উপাসনা গরির, আঁর উপাস্যত্তুন ইব্রাহিম তুই মুখ ফিরাইয়স যে না? আঁই যার উপাসনা গরির, আঁই যার পূজা গরির, আঁর উপাস্যত্তুন মুখ ফিরাইয়স যে না ইব্রাহিম? لئن لم تنته لأرجمنك واهجرني مليا. ইব্রাহিম, যে তালত ফরি গিয়স গই, যদি ফিরি ন আইয়স। এতান দয়া মায়ার ব্যবহার ফরে বাফর কি কঠিন ব্যবহার। لئن لم تنته, কসম খাই হইজ্জে ইব্রাহিম, যে তালত ফরি গিয়স যদি ফিরি ন আইয়স, لأرجمنك, তোরে ফাত্তর মারি আঁই মারি ফেলাইয়ুম। আঁরা যেরে, "অ ফুত, এমন মারা মাইজ্জুম যে একবারে সাম মারি ফেলাইয়ুম।" ইন মুখর জমা খরচ। ভালা মতো সোয়ারও দিতাম ন ইতারে। কিন্তু আজরে ইব্রাহিম আলাইহিস সালামরে যে হর لأرجمنك, ফাত্তর মারি মারি ফেলাইয়ুম, অ দে ফাত্তর মারি মারি ফেলাইবো যে। لئن لم تنته لأرجمنك, যদি ফিরি ন আইয়স এ তালত্তুন, আঁই তোরে ফাত্তর মারি মারি ফেলাইয়ুম। واهجرني مليا, আঁর সাম্মত্তুন সরি যা। বাকি জিন্দেগিত আঁর সাম্মে যেন ন ফরস, লুয়াই যা গই। ইয়ার ফরে ইব্রাহিম আলাইহিস সালামে কি হর? قال سلام عليك. আব্বারে, আঁর তরফত্তুন আঁই অনরে সালাম জানাইর। سلام عليك. আব্বারে, আঁর তরফত্তুন অনরে আঁই শান্তির বার্তা জানাইর। سلام عليك. سأستغفر لك ربي. আঁই অতি সত্বর আঁর মালিকর দরবারত অনল্লাই ক্ষমার প্রার্থনা গইজ্জুম আব্বা। ইব্রাহিম আলাইহিস সালামে গুরা জাহানরে তালিম দি, বাপ যদি বিশ্বর সেরা অপরাধী অই যর, ইয়ার ফরও ব্যবহার গরি হইম্মে গরিবি। আল্লাহ কুরআনত বয়ান দি দি। আঁই এজনে ব্যবহার গরিম গতি খবর আছে না? কারণ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যিয়ান বয়ান ফরমার, ইব্রাহিম আলাইহিস সালামরও ইয়ানর এলম দিয়া গেইয়ে, জ্ঞান দিয়া গেইয়ে। رضا الرب في رضا الوالدين، وسخط الرب في سخط الوالدين. মা বাপ সন্তুষ্ট থাইলে আল্লাহ সন্তুষ্ট থাইবো বান্দার প্রতি। মা বাপ রাজি থাইলে আল্লাহ রাজি থাইবো। মা বাপ খুশ থাইলে বান্দার উঅর আল্লাহ খুশ থাইবো। وسخط الرب في سخط الوالدين. মা বাপ নারাজ অইলে আল্লাহ নারাজ থাইবো। মা বাপ অসন্তুষ্ট থাইলে আল্লাহ অসন্তুষ্ট থাইবো। এ হতাল্লাই পয়গম্বর অল আলাইহিমুস সালাতু ওয়াসসালাম, আম্বিয়া কেরাম অল আলাইহিমুস সালাতু ওয়াসসালাম, সাহাবায়ে কেরাম অল রাদিয়াল্লাহু তাআলা আনহুম, তাবেঈন, তবে তাবেঈন, আউলিয়ায়ে কেরাম রাহিমাহুমুল্লাহু তাআলা, অরে বেগ্গুনে আজীবন মা বাফর সেবা গইজ্জে, মা বাফর সেবার মইধ্যে আল্লাহর সন্তুষ্টি অর্জন গইজ্জে বেগ্গুনে। যেত্তর অইবো, মা বাফর সামনে নত। হযরত ইমাম আবু হানিফা রাহিমাহুল্লাহু তাআলা বিশ্বর মইধ্যে রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মতত সাহাবায়ে কেরাম অলর ফরে এত বড় মুহাদ্দিস, এত বড় আইন বিশারদ, এত বড় ফেকাবিদ, এত বড় ফতোয়াবিদ বিশ্বর মইধ্যে আল্লাহ তাআলা আরেকজন সৃষ্টি ন গরে। ইমামুল আইম্মা আবু হানিফা রাহিমাহুল্লাহু তাআলা, ইতার মায়ে হঅর, "অ ফুত, অমুক মুহাদ্দিস সাবর হাছে যাইয়েরে মসলা ফুছার লইয়া গই তো।" গোটা জাহানরে দিবে মসলার তালিম দের, হাদিসর তালিম দের। গোটা জাহানর মইধ্যে বিশ্ববিখ্যাত আইনবিদ, এত বড় আইন বিশারদ আবু হানিফা রাহিমাহুল্লাহর মতো বিশ্বর মইধ্যে উম্মতত আর ন যায়, কিয়ামত পর্যন্ত যাইতো ন। বেডা ইবারে মায়ে হঅর, "অ ফুত, অমুক মুহাদ্দিস সাবত্তুন মসলা ইবা ফুছার লইয়া গই।" এনে ফোঁয়ারে ফোঁয়ারে দুঁর দিয়ে। ফোঁয়ারে ফোঁয়ারে দুঁর দিয়ে। হযরত, অনর হাছে আইস্যি দে মসলা ইবা ফুছার লইবাল্লাই, আঁর মা হইয়ে দে মসলা ইবা ফুছার লইতাম। মুহাদ্দিস সাব, আঁরাতে সই গিয়ে। আবু হানিফা, কিল্লাই শরম দিতে আইস্যো দে? হযরত, ন হুজুর, হযরত ন। আঁর মার অর্ডার, মসলা অনত্তুন ফুছার লইয়ুম, অনত্তুন ফুছার লইয়েরে আঁর মারে হইয়ুম। মুহাদ্দিস সাব হদ্দে, আবু হানিফা, মসলা ইবাত্তে জানা নাই, তুঁই হঅ না কি অইবো? ইমাম আবু হানিফা রাহিমাহুল্লাহ তাআলা মুহাদ্দিস সাবরে মসলা বাতার, হুজুর, আঁর মার প্রশ্ন, মসলা ইবা এন এন অইবো। তারফরে হদ্দে, মুহাদ্দিস সাব, যাইয়েরে তোঁয়ার মারে হঅ গই আঁই এন এন হইর বুলি। হতা বুঝি থাইয়েন না? নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর দরবারত দোয়া গরের, অনুমতি চার যে, আল্লাহ রে, আঁর মার কবরর ফারত এক্কানা তিয়াইতাম, জিয়ারত গইত্তাম। আল্লাহ পাক অনুমতি দিয়ে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে, তোঁয়ার মার কবরর ফারত যঅ, জিয়ারত গরো গই। কবরর ফারত থিয়াই গই। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মা জানর কবরত যাইয়েরে ফারত থিয়াইয়ে। থিয়ানর ফোঁয়ারে ফোঁয়ারে দোনো চোগর ফানি ছাড়ি দিয়ে, সিনে ভরাই ফেলার। সাহাবায়ে কেরাম অল যারা ফিছে আছে বেগ্গুন কান্দের। আঁরা তো জিয়ারত গরি মা বাফর আসি আসি, হাসি হাসি। হুজুর, আঁত্তে সময় নাই, 500 টিঁয়া লঅ, আঁর মা বাফর, আঁর বার কবরত এক্কানা জিয়ারত গরি দিয়ো। শরমে বেরে নাই দিনে আঁরাত্তে। তোরে ফেডত লইয়ে, তোরে জনম দিয়ে, তোরে হাবাইয়ে, তোরে ঘরত লইয়ে, বেগ্গিন কোরবানি তোল্লাই দিয়ে, তুই কেনে হুজুর 150 টিঁয়া দিয়েরে যর গই, তুই ন থিয়াইয়েরে। তুই হত জালিম! নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, ইন্নাল জান্নাতা তাহতা আকদামিল উম্মাহাত। বেহেস্ত তোরার মার ঠেঁঅর তলে, বেহেস্ত তোরার মার ঠেঁঅর তলে। আরেক হাদিসর মধ্যে নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, ইন্না আবাকা আওসাতু আবওয়াবিল জান্নাহ। তোর বাফ বেহেস্তর মেইন গেট। মনে হইলে গেট ইয়ানরে অক্ষত রাখ, গেট ইয়ান দি বেহেস্তত ঢুকি যাইস। মনে হইলে গেট ইয়ান নষ্ট গরি দে, বেহেস্তর রাস্তা বন অই যক। গেট ইয়ান অক্ষত রাখবি, ইন্দি বেহেস্তত ঢুকিবি। গেট ইয়ান নষ্ট গরিবি, বেহেস্তর রাস্তা বন অই যিবো। হযরতে বায়েজিদ বোস্তামি রাহিমাহুল্লাহু তাআলা, আঁরা বেগ্গুন অউলিয়া চিনি দে না? আসলে তো ন চিনি। হযরতে বায়েজিদ বোস্তামি রাহিমাহুল্লাহু তাআলা, ইতার ইন্তেকালর ফরে আরেকজন আল্লাহর অলি স্বপ্নত দেখের যে বায়েজিদ বোস্তামি রাহিমাহুল্লাহ, ওরে বেহেস্তর মধ্যে, জন্নতর মধ্যে দৌড়ের, বড় বড় মান আর মর্যাদা আল্লাহ তাআলা তানে দান গইজ্জে। ইতে ফুছার লর যে, ও আবু ইয়াজিদ, বায়েজিদরে, ও আবু ইয়াজিদ, অনে জন্নতর মধ্যে কিয়র বদৌলত, কিয়র উসিলায় ঢুকিলেন? এত বড় বড় নিয়ামত, এত বড় বড় মান, এত বড় বড় সম্মান, এত বড় বড় মর্যাদা কিয়র বদৌলত লাভ গইল্লেন অনে? হযরতে বায়েজিদ বোস্তামি রাহিমাহুল্লাহু তাআলা জোয়াব দের দে জন্নতত থাইয়েরে, ও আল্লাহর বান্দা, আঁর মার দোয়ার বদৌলত, আঁর মার দোয়ার উসিলায় আল্লাহ তাআলা আঁরে জন্নত দান গইজ্জে, জন্নতর এত বড় বড় মকাম আর মর্যাদা দান গইজ্জে। আঁর মার দোয়ার উসিলায়। কার দোয়ার উসিলায়? কার দোয়ার উসিলায়? কার উসিলায়? মার দোয়ার উসিলায়। মার দোয়া বড় না ফীর সাব বড়? আঁর হতা হইজ্জে। কি বড় হন না? হযরতে বায়েজিদ বোস্তামি রাহিমাহুল্লাহ বয়ান দের, আঁই রাইতর বেলা এবাদতর মধ্যে মশগুল আছি। যেনে ফরের শীত, এনে ফানি বিয়াগ্গিন বরফ জমি গেইয়ে। আতিক্কা আঁর মা টান ফাইয়ে, টান ফাইয়ে হদে, বায়েজিদ, আঁরে এক্কানা ফানি হাবাসো না। তরাতরি দুঁর দিলাম ফানি আনিবাল্লাই। ফানি লই আইস্তে আইস্তে আঁর মার চোখ লাগি গিয়ে। আঁর মার ফিতান দিয়েরে ফানির গ্লাস লইয়েরে এরকম কনকইন্যা শীতর ভুতর বরফ জমি যেদ্দে শীতর মধ্যে ঠান্ডাত আঁর মার ফিতান দিয়েরে মাথার ফাশত আঁই থিয়াই রই ফানি লই, ন ডাকির, ডাকিলে আঁর মার ঘুমর ব্যাঘাত ঘটিবো। এক কতিয়াত মসজিদর মধ্যে মুয়াজ্জিনে ফজরর আজান দে, আঁর মা টান ফাই দেখে যে বায়েজিদ গলস লই থিয়াই রই। বায়েজিদ ফানি লই থিয়াই রই। গরি ফানি হাইয়েরে, আঁর মা দোনো আত উঅর মিক্কা তুলি ফরমাদ্দে, আল্লাহ রে, আঁর বায়েজিদরে জাহান্নামত ন দিস। আঁর মার দোয়ার উসিলায় আল্লাহ আঁরে জাহান্নামর মধ্যে জাগা দিয়ে, এত বড় মর্যাদা বিয়াগ্গিন দিয়ে। এতাইন মেহনত গইজ্জে, রিয়াজত গইজ্জে, মুজাহাদা গইজ্জে, এবাদত গইজ্জে, কিছুর নাম ন হয়, শুধু মার দোয়ার উসিলায়। মার দোয়া বড়, বাফর দোয়া বড়। আল্লাহর হাবিবর উম্মতর ভিতর, রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর উম্মতর ভিতর মার দোয়া বড়, বাফর দোয়া বড়। মুসলিম শরীফর হাদিস, বিশুদ্ধ হাদিস, নবী আকরাম সাল্লাল্লাহু আলাইহি সাল্লামে বয়ান ফরমার। ইসরাইলি অকলর অনর সমাজত আগর যুগত হযরতে জুরাইজ রাদিয়াল্লাহু তাআলা আনহু বড় বড় দিনদার ফরেজগার, বড় আল্লাহর নেককার আউলিয়া। ইসরাইলি জোয়ান ফোয়া, বিয়া শাদি ন গরে, জোয়ান ফোয়া, আল্লাহর ওলি। আঁরা জোয়ান অল তো বেগ্গুন বলি, শয়তানর বলি। হযরতে জুরাইজ রাদিয়াল্লাহু তাআলা আনহু মুরার ফাশে, জঙ্গলর ফাশে দিয়ে এক্কান এবাদতখানা বানাইয়ে মেডি দি। হাজ কাম সারি 24 ঘন্টা এবাদতখানার মধ্যে এবাদতত মশগুল থাকে। তাই নামাজর নিয়ত বাইন্ধি। এন সমত আইয়েরে মা বাদ দি ডাক দিয়ে, জুরাইজ। বেচারাত্তে মাসলা জানা ন আছিল, ফেঁস অই যাইয়ত। কি জানা ন আছিল? মাসালা জানা ন আছিল। যেঁত্তে মা ডাক দিয়ে, অ ফুত, ডাকর ঢঙে বুঝি দি দরকারে ডাকের। সুন্নত নফল ভাঙিয়েরে জোয়াব দন ফরে, আম্মারে আছি, তারফরে কথা দন ফরিবো। আঁর উস্তাদে, আঁর মাস্টারে, আঁর স্যারে, আঁর পীর সাবে যদি মউত ফইজ্জন্ত ডাকে, নামাজ ভাঙি জোয়াব দনর হনো মসলা নাই। আছে না? হযরতে জুরাইজ রাদিয়াল্লাহু তাআলা আনহুত্তে মসলা জানা নাই। যেঁত্তে মা ডাক দিয়ে, আল্লাহরে দরফরাতে নামাজত, আল্লাহরে ইন্দি আঁর মা ইন্দি নামাজ, আঁই হইক্কে দেখিম আল্লাহ, জোয়াব ন দে। ফরদি আবার ডাক দিয়ে, দরফরার নামাজর মধ্যে আল্লাহরে আঁর মা নামাজ। আবার ডাক দিয়ে ফরদিরে, দরফরার নামাজর মধ্যে আল্লাহরে আঁর মা নামাজ। তৃতীয় ডাকর মধ্যে মা অশান্তি অইয়েরে একর কথা হইয়ে, আল্লাহ, আল্লাহ, অ ফুত তোরে, ওরে নোংরা মাইয়াফোয়ার, পতিতা মাইয়াফোয়ার, খারাপ মাইয়াফোয়ার, নষ্ট মাইয়াফোয়ার মুখ দেহক। আল্লাহ তোরে বদমাইশ মাইয়াফোয়ার, খাসরা মাইয়াফোয়ার, নির্লজ্জ বেহায়া মাইয়াফোয়ার মুখ দেহক। বেহায়া নির্লজ্জ মাইয়াফোয়ার মুখ দেহন তো হনো অসুবিধা নাই, আঁরার লাই। আঁরা তো ইয়ানরে গৌরব মনে গরির। 24 ঘন্টা চোগত বেহায়া। আঁরার চোগত ন বুলি হঅর না। বেহায়া লজ্জাহীনা মাইয়াফোয়া, নষ্টা মাইয়াফোয়া মুসলমানর 24 ঘন্টা চোগত। মায়ে বদদোয়া গরে দে হর শব্দ আল্লাহ তরফত। ওরে পতিতা মাইয়াফোয়ার, হারাম মাইয়াফোয়ার মুখ দেহক। বেচারা নামাজ কেরাত শেষ গরি ফরদিন মার লগত তরি, কিন্তু মা তো হই ফেলাইয়ে কথা। কিছুদিন ফর মুরাইল্যা এলাকা এডে রাখাল অলে, বাঁদি অলে গরু চরার, ছঅল চরার, উট চরার। এক রাখাল মাইয়া বাঁদি উগ্গুয়ার লয় অবৈধ সম্পর্ক গরি মাইয়াফোয়া ইবা অবৈধ গর্ভবতী অই গিয়ে গই। রাখালে ইতিরে ভালা মতে দেরহাম দিনার দিয়েরে রাজি গইজ্জে দে। ফোয়ানর ফোঁয়ারে ফোঁয়ারে সমাজত তোরে মারিবো, ফোয়া হার ফুঁসর লইবো? তোরার নাম হবি দে ফীর সাবর ফোয়া বুলি, জুরাইজর ফোয়া বুলি হবি তুই। মাইয়াফোয়া ইবা দিনার ফাইয়েরে, দেরহাম ফাইয়েরে রাজি অই গিয়ে গই। ওরে সন্তান অনর ফরে দিয়েরে যদি ফুঁসর লয়, আঁই ইবারে জুরাইজর ফোয়া হইয়ুম। অবৈধ সন্তান জনম দে ভালা মাইয়াফোয়া না ইবা। অতে অতে মাইয়াফোয়া ইবাত্তে সন্তান অইয়ে, সমাজত ধইজ্জে, ফোয়া হডে ফালি হঅ, মাইয়াফোয়া ইবা জোয়াব দে দে জুরাইজর ফুত। গোডা সমাজর কয়েকশো মানুষ লাডি সুঁড়া, হঁরা হন্দা, কোদাল বেগ্গিন লইয়েরে অনর এবাদতখানাত যাইয়েরে এবাদতখানার দেবাল ফেলাই দিল। ইতারে এত্তুন এছেরাইয়েরে বাইর গরিল, মারের আর লাইত্তার, জুতা মারের, ঝাঁডা দি মারের। ফুঁসর লদ্দে আঁরে ন গরর, আঁর মসইদ কা ভাঁঙি দিয়স, আঁর মসইদ কা ভাঁঙি দঅ, আঁরে মারর কিয়া? হদ্দে তোরে মারি কা ফুঁসর লদ্দে না? বুজুর্গি হঅ লদ্দে, দিনদারি হঅ লদ্দে, নামাজ ফরি ফরি হাম ইন গরদ্দে না? এবাদতখানার মইধ্যে সময় হাডাইয়েরে হাম ইন গরদ্দে না? ও বাদে কি দে, অমুক মাইয়াফোয়ার লয় জেনা গইজ্জস, ইতিত্তু অবৈধ ফোয়া অইয়ে। হযরত জুরাইজ রাদিয়াল্লাহু তাআলা আনহু মাইর হাইয়েরে ভুতে গিয়ে গই, মসইদ তো ভাঁঙি ফেলাইয়ে। ফুঁসর লদ্দে মাইয়াফোয়া ইবা হডে, ফোয়া ইবা হডে, আঁরে এক্কানা মাইয়াফোয়া ইবার সামনে লই যঅ না। হাদিস মুসলিম শরীফত বয়ান গরেদ্দে সাইয়্যিদুল মুরসালিন হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, আঁরে লই যঅ না। ইতারে মসইদত্তুন ছেঁচাই লই যার, সম্মানে লই ন যার, ছেঁচাইয়েরে লই যার। গুরা গুরা ফোয়া অল ফিছদি চিল্লার। মাইয়াফোয়া ইবারে সামনে লই গিয়ে, মাইয়াফোয়া ইবা অবৈধ সন্তান হোলত লই বই রইয়ে, মাইয়াফোয়া ইবা এরি, ফোয়া ইবা এরি। দেহনর ফোঁয়ারে ফোঁয়ারে অজু বানাইয়েরে দুই রাকাত নামাজ ফইল্লো। নামাজ ফরি ফোয়া ইবার, কিয়া হর ফোয়া ইবার হোয়ালত বাফ ফেডর মইধ্যে অঁল দিয়েরে ফুঁসর লদ্দে। আর কিয়া হর এনে ফুঁসর লদ্দে। ফুঁসর লদ্দে, ও আল্লার বান্দা, তুই হঅ, তুই হার ফোয়া? তুই হঅ, তুই ফোয়া হার? ফোয়া ইবা ফাঁত গরি মার হোলত বইয়েরে হদ্দে, আঁই অমুক রাখালর ফোয়া, জুরাইজর ফোয়া ন। মানব ইতিহাসর মইধ্যে বিশ্বস্ত সূত্রে, নির্ভেজাল সূত্রে হদুয়া গুরা গুরা ফোয়া মার হোলত বই হতা হয়, তন্মইধ্যে উগ্গুয়া ফোয়া ইবা। হযরতে জুরাইজ রাদিয়াল্লাহু তাআলা আনহুর ফোয়া যিবা লইয়েরে অনর তহমত দিয়ে ফোয়া ইবা। হযরতে ঈসা আলাইহিস সালাম মার হোলত বই হতা হয়। কোরআনে মজিদর মইধ্যে আল্লাহ পাকে বয়ান দিয়ে। ইউসুফ আলাইহিস সালামর ঘটনাত সূরা ইউসুফর মইধ্যে গুরা ফোয়া ঢোলন উত্তায় ইউসুফ আলাইহিস সালাম পবিত্র, সাক্ষী দিয়ে। ফোয়া ইবা কি হয়? আঁই জুরাইজর ফুত ন, অমুক রাখালর ফুত। গোডা দেশর মানুষ ঠাসো ফরি দে দেরি মই গিয়ে গই। হায়রে কিল্লাম, হায়রে কিল্লাম, হায়রে কিল্লাম, হায়রে কিল্লাম। ফঅত ধরি বেগ্গুনে মাফ চার, গুজরি গুজরি হাঁদের, জুরাইজ মাফ গরি দঅন না। ও বাজি, মাফ আগত্তুন গরা আছে, মাফ চঅন ফইত্তো ন। তোরার হনো দোষ নাই, দোষ আঁর, দোষ আঁর, দোষ আঁর। আঁর মা, আঁর অজ্ঞতার হারনে আঁর মা আঁরে বদদোয়া গরি ফেলাইয়ে। আল্লাহ ফুত্তরে মঅতর আগদি খারাপ মাইফুয়ার মুখ দেহক, ওরে খারাপ মাইফুয়ার মুখ দেহাইয়ে যে। যে বেডা গুরা ফোয়াত্তে ফুছার লইলে, তুই হার ফোয়া হ? ফোয়া ইবা মার হুলত কত যায়, রাখালর ফুত, ইবা কত বড় আল্লাহর আউলিয়া, এত বড় আউলিয়া, হাইত ফরি গিয়ে গই, মার এহর হতাত, মার এহর হতাত। বড় হন? বড় হন? আইজো বুঝন ন আইয়ে? শোন না, কোরআনে মজিদর সর্ববৃহৎ সূরা সূরাতুল বাকারা। কোরআনে মজিদর সবচেয়ে বড় সূরা হন? সূরাতুল বাকারা। কোরআনে মজিদর দ্বিতীয় সূরা সূরাতুল বাকারা। বাকারাতুন মানে তো হারুল। গরুর নামে সূরার নাম। ইবা গরু হার, গরু ইবার ঘটনা কি? যে গরুর নামে কোরআনে মজিদর এত বড় উগ্গা সূরার নাম অইয়ে। সূরার নাম বন্দাত্তে দিবার হনো অধিকার নাই। সূরার নাম আল্লাহ দিবো। সূরার নাম পয়গম্বর হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উম্মতরে হইবো। হনকিয়ার গর শক্তি নেই দে, সূরা ইবার নাম ইয়ান দিয়ুম এন হইবল্লা। সূরাতুল বাকারা। ওরে গরু ইবা হার গরু, গরুর মালিক হন, এই গরু ইবার ঘটনা কি? কোরআনে মজিদর মধ্যে আল্লাহ পাক রব্বুল আলামিন গরু ইবার ঘটনা তুলি ধইজ্জে। গরু ইবার ঘটনা শুরুত্তুন কি রকম? হযরতে শাহ আব্দুল আজিজ ইমাম মুহাদ্দিস দেহলভী রাহিমাহুল্লাহ তাআলা প্রখ্যাত কোরআনে মজিদর তাফসীর গ্রন্থ ফতহুল আজিজ, إن الله يأمركم أن تذبحوا بقرة. وإذ قال موسى إن الله يأمركم أن تذبحوا بقرة. আল্লাহ পাকে ফরমার, ও মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে সময় ওইয়ানর কথা স্মরণ গরন, যে সমত ইব্রাহিম আলাইহিস সালামে ইসরাইলি অলরে হর, মুসা আলাইহিস সালামে ইসরাইলি অলরে হর। মুসা আলাইহিস সালামে কি হর দে? إن الله يأمركم أن تذبحوا بقرة. আল্লাহ তাআলা তোঁয়ারারে অর্ডার দের যে তোঁয়ারা উগ্গা গরু জবাই গরো। তোঁয়ারা কি জবাই গরো? গরু জবাই গরো। এই আয়াতর তফসিরর মধ্যে শাহ আব্দুল আজিজ মুহাদ্দিস দেহলভী রাহিমাহুল্লাহ তাআলা ঘটনার শুরুত্তুন বয়ান দের। এইভাবে, কিভাবে? ইসরাইলি উগ্গা জোয়ান ফোয়া। বিয়া শাদি গইজ্জে, উগ্গা ফোয়া। জোয়ান ফোয়া ইবারে রোগে ধরি গিয়ে গই। যেত্তে ফোয়া ইবা মনে গরে যে এই রোগর মধ্যে আঁই যাইয়ুম গই, বাঁইচতাম ন। ফোয়া ইবাত্তে এক রইম্মা একিন অই গিয়ে গই, আঁই এই রোগত যাইয়ুম গই, বাঁইচতাম ন। ফোয়া ইবাত্তে হনো সম্পদ নাই, উগ্গা হারল বাইচ্চা আছে। উগ্গা হারল দেখা। এছাড়া আর হনো সম্পদ নাই ফোয়া ইবাত্তে। বউ যুবতী, গুরা উগ্গা ফোয়া, হনো সম্পদ নাই, উগ্গা হারল বাইচ্চা আছে। চলের যে হাজ হাম গরি। এহন চিন্তা ধইজ্জে দে ফোয়া ইবাত্তে, জোয়ান ফোয়া ইবাত্তে। আঁই মরনর ফোঁয়ারে ফোঁয়ারে, আঁর চাচতো জেঠতো ভাই অলে, আঁর স্ত্রীত্তুন আঁর ফোয়াত্তুন গরু হাড়ি লই দিবো গই। ইতারাত্তে শক্তি নাই গরু ধরি রাইবাল্লাই। এক ভাই গুরা গুরা ফোয়া রাখিয়েরে, বউ রাখি দুনিয়াত্তুন যারগই দে, বাকি বড় ভাই, ছোড ভাই, চাচা জেঠা অলে সম্পত্তি হাই ফেলাদ্দে, বেচি ফেলাদ্দে, লই ফেলাদ্দে, মাইয়াফোয়া ইবাত্তে গুরা ফোয়ানে বাধা দিত ফারের না? আঁরার দেশত হন না? এতিম ফোয়ার সম্পদ হাইয়ে যে চাচা জেঠা লাখ লাখ এ দেশত আছে না নাই? এই জালেম আছে না নাই? নবী আকরাম সাল্লাল্লাহু আলাইহি সাল্লামে বয়ান ফরমার, মেরাজর রাইতর মইধ্যে চোগে দেইক্যি আঁই, মানুষ হদুয়া ইতারা তোঁরা, উডর ফোঁর তোঁরার মতো অইয়ে। আজাবর ফেরেশতা অলে গালিয়ান আঁক গরে, অর জাহান্নামর অনর হইলে গালদি মেলা মারের, হইলে ইবা গোডা বেগ্গুন ছেদিয়েরে, ফাছা দিয়েরে ফাঁত গরি বাইর অই যারগই। গালদি হইলে মারের, ফাছা দি বাইর অর, গালদি জাহান্নামর অনর হইলে মারের, ফাছা দিয়েরে ফিছদি বাইর অর। জিব্রিল আলাইহিস সালামত্তে ফুছার লইলাম, ও জিব্রিল, উন হন মানুষ, ঘটনা কি হন না? হাদিস রেওয়ায়েত গরের, বর্ণনা গরের শরহুস সুদুর মইধ্যে ইমাম জালাল সুয়ুতি। হযরতে জিব্রিল আলাইহিস সালামে জবাব দের, ইয়া রাসূলুল্লাহ, উন ওই সমস্ত চাচা জেঠা, যারা এতিমর হক হাই ফেলাইয়ে দুনিয়াত। এতিমর ঘরর মইধ্যে মেজ্জান হাইয়ে, এতিমর ঘরর মইধ্যে নাস্তা হাইয়ে, ভাত হাইয়ে, চা হাইয়ে, ন হায়? অরে এতিমরে বিডার জাগা ন দে, জমিন অদো দে ন দে, দোয়ানর ভাগ ন দে, ফইসার ভাগ ন দে, চাচা জেঠা অলে প্রায় হাইয়েরে তুরামুরা দি। ইয়া রাসূলুল্লাহ, মানুষ উনর আজাব চলেদ্দে কবরত, কিয়ামত ফইয্যন্ত চলনত থাইবো। কবর বেগ্গুনর সামনে। আঁই আজি ইয়ত হতা হইদ্দি, 5 মিনিট ফরে আঁই কবরত যনর সম্ভাবনা আছে। আজি ইয়ত বই রইদ্দি, হালি এতক্ষণ কবরত থাইক্কুম, সম্ভাবনা আছে। নাই বুলি হন না? কবর একবারে সামনে। কোরআনে মজিদর মইধ্যে আল্লাহ পাকে বয়ান ফরমার, إن الذين يأكلون أموال اليتامى ظلما إنما يأكلون في بطونهم نارا وسيصلون سعيرا। সূরা বাকারাত আল্লাহ পাকে বয়ান ফরমার, যারা এতিমর সম্পদ গসব গরে, এতিমর সম্পদ হায়, এতিমর কিরাম গজা আছে, টিঁয়া ফইসা উন বেগ্গুন অবৈধভাবে ভোগ গরে, ইতারা এতিমর ঘরত হানা হাদ্দে ন, এতিমর ফইসা হাদ্দে ন, অরে জাহান্নামর অনর হইলা ফেডত ভরের। إنما يأكلون في بطونهم نارا। এই জালেম অলে এতিমর জাগা হাই ফেলাদ্দে ন, ভিটা হাই ফেলাদ্দে ন, এতিমর ঘর হাই ফেলাদ্দে ন, এতিমর ফইসা হাদ্দে ন, জাহান্নামর অন ফেডত ভরের। إنما يأكلون في بطونهم نارا وسيصلون سعيرا। বেশি দেরি নাই, এতিমর হক হইন্না, এতিমর হক গসব গরইন্না, এই জালেমর ভয়াবহ জাহান্নামর অনত ঢুকি ফরিবো। জোয়ান ফোয়া ইবা ডরাদ্দে, চাচা জেঠা ভাই অলে আঁর গরুর ডেকা কি গরি ফেলাইবো? হাই ফেলাইবো। আঁর ইস্তিরিরেও মাহরুম গরিবো। আঁর ইস্তিরিরেও মাহরুম গরিবো। আঁর গুরা বাইচ্চারে মাহরুম গরিবো। হারল গরি ফেলাইয়েরে মুরাদ গিয়ে জঙ্গলত। জোয়ান ফোয়া ইবা দিনদার, জোয়ান ফোয়া ইবা দিনদার। হারল বাইচ্চা ইবার মইধ্যে হারামর হনো বওবাস নাই। ইবা একবারে নির্ভেজাল, ইতার সম্পদ, এডে হনো কিয়ার হক নাই, ভাইয়র হক নাই, বইনর হক নাই। আঁর ঘরর মইধ্যে এক্কান ইটার মইধ্যে ফইয্যন্ত আঁর বইনর হক আছে না ন আছে? আঁর বাফে ঘর বাঁধি গিয়ে। হারল গরু ইবার মইধ্যে হনো কিয়ার হক নাই, ইতার ফরিষ্কার খালেস নির্ভেজাল ইতার হক। হারল বাইচ্চা ইবা লইয়েরে মুরাদ গিয়ে গই জঙ্গলত। যাইয়েরে হঅদ্দে, ও ইব্রাহিম আলাইহিস সালামর মালিক, ও ইসহাক আলাইহিস সালামর মালিক, ও ইয়াকুব আলাইহিস সালামর মালিক, আঁত্তু আর হনো সম্পদ নাই, হারল বাইচ্চা ইবা। আঁই মরি গেলি গই আঁর বউ ফোয়া মাহরুম যাইবো যে। অনর আতর মইধ্যে আমানত দিতাম আইস্যি দে, অনে আমানত গছি লন। যেদিন আঁর ফোয়া গরু ইবা ভোগ গরিবার মতো যোগ্য অইবো, গরু ইবা নিজর মালিকানার মাইধ্যে রাইত ফারিবো, এদ্দুরর মাইধ্যে ফোঁছিবো, আল্লাহ রে, আঁর আমানত আঁর ফোয়ারে গছাই দিয়ুন। এন হইয়েরে হারুল বাইচ্চা ইবা ছারি দিয়ে জঙ্গলত। ইবা হালাল মাল, হারামর হনো বসবাস নাই। ইবা হালাল, হারামর হনো বসবাস নাই। আল্লাহর আতর মইধ্যে দিয়ে দে আমানত। আঁরার সম্পদ ইন আল্লাহর আতত আমানত দিত ফাইজ্জুম না? হন না। দোয়ান কিন্নি দে ইয়ান আল্লাহর আতত দিত ফাইজ্জুম না? আল্লাহর আতর মইধ্যে খাসরা জিনিস আমানত দিয়ন যাইবো না? সন্দেহযুক্ত জিনিস আল্লাহর আতত দিয়ন যাইবো না? আল্লাহ গছিল, মসজিদত দিজ্জে না, আল্লাহর আতত দিত ফাইজ্জুম না? কথা বুঝি? এন হইয়েরে ফোয়া ইবা চলি আইস্যে বাড়িত। কিছুদিন ফর ফোয়া ইবা মারা গেল, জোয়ান ফোয়া ইবা মারা গেল। ও গরুর বাইচ্চা ইবা জঙ্গলত চরের, এডে থাকের, এডে ঘুম যার, এডে হার, এডে রইয়ে। ওরে বাঘর লগ অনর গরু ইবা চরের দে, বাঘে ইবার মিক্কা চোখ তুলি ন চায়। অউলিয়া কারে কয় দে? হন না। যিবা আল্লাহর হুকুমর উঅর বেশকম ন গরে দে, তাই খোদার কসম ইবা অউলিয়া। ইবারে হয় দে আল্লাহর অউলিয়া। ওরে হালাল সম্পদ নষ্ট অইতো ন। তবলিগ আলারে কাট্টি লই গিয়ে গেছে সিলেট। বড় ব্যবসায়ী, আঁরার চট্টগ্রামর। এডে তবলিগ মাইকে চিল্লা শেষ ন অয়, খবর ফাতে জাহাজ জ্বলি গিয়ে না ফুরি গিয়ে কি এক্কান অইয়ে। এডে বউত মালিক অলর, কোম্পানি অলর, অনর মাল আছে, বেগ্গিন ধ্বংস অই গিয়ে। তবলিগ আলা হঅর, মোবাইলর মইধ্যে ব্যাংকর ম্যানেজারে আঁর মাল নষ্ট ন অয়, ইনশাআল্লাহ অদে অদে আছে। বেগ্গুনে টিটকারি মারে, আশার কথা লই দিয়ে বুজুর্গ হল আছে না। হঅর না উডো, কিছু ন। যেতে মাল উদ্ধার গরা গিয়ে, সমস্ত কোম্পানি অলর মাল জ্বলি ছাই অই গিয়ে গই। ওরে তবলিগ আলা ইবার উগ্গা বস্তার মইধ্যে অনো ধুঁয়া ফুদ্দা ন লাগে, ধুঁয়া ফুদ্দা ন লাগে। ফুছাল্লার যে কথা কি হয়, এবার এতদিন তো ন বুঝি। হঅর দে কথা কিছু ন। আঁর সম্পদর মইধ্যে উগ্গা টিঁয়া নাই, যিবার আঁই জকাত আদায় ন গরি। আঁর সম্পদত যেদুয়া টিঁয়া আছে, এমন হনো বছর ন যায়, হরা খণ্ড জকাত আদায় ন গরি। আরো বেশ আদায় গইজ্জি, সন্দেহমুক্ত অইবার লাই। এরকম মাল অনে জ্বলাইবো সম্ভব ন, এতল্লা হইয়ি কিছু ন, কিছু ন। গরু ইবা একবারে হনো নিঃসন্দেহ, এতল্লা বুলি বাঘর ফোঁয়ারে চরের। ফোয়া ইবা 15-16 বছর বয়স অইয়ে। ফোয়া ইবা, গুরা ফোয়া ইবারে মা লইয়েরে ফরি রই, আর হনো কিয়ারে জামাই ন লয়। ফোয়া ইবারে শিক্ষা দের, দিন শিখার, খোদা হন শিখার, নবী হন শিখার, অফুর দুনিয়াত চলিবি কেনে, ফোয়া ইবারে তালিম দের মা। আসল শিক্ষক পৃথিবীর বুকর মা। যার মা বাস্তব শিক্ষকতার দায়িত্ব পালন গরিবো, আল্লাহর কসম, ইতার ফোয়া ফোয়া অইবো, মানুষ অইবো। আঁরার মাইয়াফোয়া অলত্তে শিক্ষকতার গুণ আছে না? বেহায়াফনার গুণ বাদে। 15-16 বছর বয়স অইয়ে, মা ফোয়ারে হঅর দে, ফুত, চইল্লুম কেনে, তোর যখন বয়স অইয়ে, মুরত যাইয়েরে লাকড়ি হাডি আন গই, লাকড়ি ইন বেচ, লাকড়ির যা ফইসা ফাই, অনর দেরহাম ফাই, উন দিয়েরে মা ফুত চইল্লুম। ফোয়া ইবা মুরত যায়, ফত্তিন লাকড়ি আনে। বাজারত নিয়ে লাকড়ি ইন বেচে। আশ্চর্য ফোয়া, যেন বাফ এন ফুত, যেন বাফ এন ফুত। বাফ অইয়ে দে জোয়ান ফোয়া, ফুত অইয়ে দে গুরা ফোয়া। আর আঁরার গুন চন না। যত নোংরা হাম আছে, বেগ্গিনর মইধ্যে নম্বর আউয়াল অইয়ে দে আঁরার ফোয়া। ফোয়া ইবে লাকড়ি বেচি বাজারত, যা দেরহাম ফায় তিন ভাগ গরি ফেলায়। যা দেরহাম ফায় হ ভাগ গরে? তিন ভাগ গরি ফেলায়। এক ভাগ দি মা ফুতল্লাই বাজার গরে, আর এক ভাগ মিসকিন অল, এতিম অল তোয়াই তোয়াইয়েরে সদকা গরি দে। আর এক ভাগ নিয়েরে মার আতত দে, আম্মারে, উন অনর ফইসা, অনে বুঝি লন। প্রত্যেক দিন এই আমল ফোয়া ইবার। আছে না এরইম্মা হনো ফুত? মা বাফত্তুন আঁরা নিজর উপার্জন লুয়াই রাখি যে না, অবুক আঁর মা ঠার ফাইলে চলাইবো, আঁর বাফ ঠার ফাইলে চলাই নিবো বেগ্গুন। বউরে হইজ্জে না, খবরদার, আঁর মা যেন ঠার ন ফায়, আঁর বাফ যেন ঠার ন ফায়। এডে অসুবিধা লাইলে আঁর হউরে হউরে তোঁয়ার মা বাফরে দিয়ে আইয়ো। ইতারা বিশ্বস্ত মানুষ। প্রত্যেক দিনর রোজগার আয় তিন ভাগ। এক ভাগ দি মা ফুতর বাজার গরের, আর এক ভাগ এতিম মিসকিন অলরে অনর খয়রাত গরি দের। বিশ্বর বিখ্যাত দানবীর, খোদার কসম, এ জাতর ফোয়া উনর নাম, আউলিয়া উনর নাম। বিশ্বর বিখ্যাত দানবীর আউলিয়া উনরে হঅ যে, আছে না এন বর ফুত? আঁই লাখ টিঁয়া দিজ্জি, কোটি টিঁয়া দিজ্জি, হ কোটি টিঁয়াত্তুন জকাত আদায় নে আইজো। আঁরা চুয়োগ্গা লইয়েরে হইজ্জে অমুক বড় দানবীর, অমুক মসজিদত এদুয়া দিয়ে, অমুক মাদ্রাসাত, অমুক স্কুল এদুয়া দিয়ে, বউত বড় দানবীর। বেগ্গিন মিছা হতা। দানবীর ইতে। 3 টিঁয়া ফাইয়ে দে 3 দেরহাম, 3 দেরহামর মইধ্যে 1 দেরহাম সদকা গরি দিয়ে। ইবা দানবীর। বুখারী শরীফর হাদিস। মাস উগ্গা মুরে মুরে আঁডের, মরুভূমি, মরুভূমি। মাথার উদ্দি মেঘ এক্কান বিরাট। আতিক্কে মেঘর মইধ্যে আওয়াজ ফুনের। মেঘরে হন্নুয়া ডাকি হঅদ্দে, অমুকর বাগানত ফানি দে গই, অমুকর বাগান বুরাই দে গই, বাগান বুরাই দে গই। ইবা আশ্চর্য অই গিয়ে। মেঘর মইধ্যে আওয়াজ অদ্দে, অমুকর বাগানত ফানি দে গই, অমুকর খেত বুরাই দে গই। যার খেত বুরাই দিতে হঅর, ইবা হত্ত বড় অলিয়া। ইবা অলিয়া, যিবা ফুনের। আওয়াজর ফোঁয়ারে ফোঁয়ারে ঠাডাত দি জুপ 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 ঝর ফরের। উচ্চভূমিত জাগা ইয়ান উচল, ফাত্তরি জমিন। জুপ জুপ অনেকক্ষণ বর্ষণর ফরদি দেখে যে ফানি জোরো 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 যার গই। অলিয়া ইবা ফানির ফিছে ফিছে আঁডের, এই ফানি যার হডে চাইয়ুম আজিয়া। বউত দূরে যাই দেখে যে বাগান এক্কানত ফানি ঢুকের। বাগানর মালিকে অঁরা দিয়েরে আঁডির মুখোমুখি, জোরর মুখোমুখি মুখ কাডিয়েরে ফানি চালার। হতক্ষণ চাই থাকি হামাদের জইয়ে। হঅদ্দে, অ বাজি, অনর নাম্মান কি হঅন না? হঅদ্দে, অনে হডিয়ার মানুষ, আঁর নাম কি ইত্তেন? হঅদ্দে, না লাগে না আঁত্তে। বাগানর মালিকে জোয়াব দের, আঁর নাম অমুক। ইবা চোখ টোখ ডঁর গরি ফেলে, মেঘর মইধ্যে নাম যিয়ান ফুইন্যে অদে নাম ইয়ান। অমুকর বাগানত ফানি দে গই, অমুক ইবা। তারফরে ফুছার লদ্দে, অ বাজি, তোঁয়ার আমল কি এক্কেনা হঅ না? কিল্লাই ফুছার লর, এ হতাল্লাই ফুছার লইজ্জে। যে মেঘর ফানি এত্তু এডে ফিরাইতে লাইগ্যো বাগানর আঁডি আঁডি, ওরে মেঘ ইয়ানর মইধ্যে আওয়াজ ফুন্নি, তোঁয়ার নাম লই হঅদ্দে, তোঁয়ার বাগানত ফানি দিবাল্লাই। এত বড় মর্যাদা বেলায়তর মইধ্যে লাভ গইল্যা। ওরে কি কারণে, কিয়র বদৌলত, কিয়র উছিলায়, কিয়র উছিলায় লাভ গইল্যা, আঁরে এক্কেনা হঅ না। বাগানর মালিকে জোয়াব দের, ও আল্লাহর বান্দা, আঁত্তু হনো আমল নাই। আঁর এক্কান আমল, এই বাগান ইয়ানর মইধ্যে যা উৎপাদন অয় বাৎসরিক, সমস্ত উৎপাদনরে তিন ভাগে বিভক্ত গরি। এক ভাগ বউ ফোয়াল্লাই আঁর লাই গোডা বছর চলিবাল্লাই রাই দি। আর এক ভাগ বাগানর মাইধ্যে খরচ গরিবার লাই আগামী বছর বাগান ইয়ানর মাইধ্যে খরচ চালান ফরিবো, বাগানর লাই রাই দি। আরেক ভাগ এতিম মিসকিন অলরে আঁই সদকা গরি দি, ভাগ অনর বন্টন গরি ফেলাই। এই আমল্লান যেদিন অইতে বাগান লই, এদিন অইতে শুরু গরি দি আইজো ফইয্যন্ত বহাল। তারফরে ইবা হঅর যে, ও আল্লার বন্দা, এই আমলর হারনে বেলায়তর এত বড় মর্যাদা লাভ গইজ্জো তুঁই। হন না? আঁরা তো বুদ্ধি দি বউত কিছু মনে গইজ্জি। বউত গরি ফেলাই, বউত ফইসা দি ফইরা অলরে, বউত সদকা গইজ্জি, এত সদকা বেশ গরন ভালা ন, ইতা তুই মানে, নাউজুবিল্লাহ। কি এত বেশ সদকা, কি যুদ্ধ ওটা তো? দানবীর দেইক্কোস না আইজো? ফোয়া ইবা এইভাবে চলের। একদিনে হদ্দে, মা, ও ফুত, তোর বাফর উগ্গা গরু আছে মুরা ভুতর জঙ্গলত। যাইয়েরে গরু লইয়া গই। গরু ইবা বড় অইয়ে। ফোয়া হদ্দে, আম্মারে, মুরার মাইধ্যে, জঙ্গলর মাইধ্যে হত মাইনষর গরু চরের। আঁই তো আঁর বাফর গরু ন চিনি, হার গরু দেহাইন্যুম আম্মা? কোরআনে মজিদর মাইধ্যে ইবা গরু ইবা কি রকম আল্লাহ বয়ান গইজ্জে। গরু ইবা কি রকম ওহির মারফতে আল্লাহ মুসা আলাইহিস সালামরে বয়ান দি। ইবা হনো যাতা গরু ন তো। মা হর, ও ফুত, গরু ইবা বয়স্ক ন, একবারে ডেক ন, মাঝারি বয়সর। لا فارض ولا بكر عوان بين ذلك। আল্লাহ পাক ফরমাদ্দে কোরআনত। ও ফুত, গরু ইবার রং অলুত বর্ণর, হরা হলুদ বর্ণর, স্বর্ণর রঙর মতো। إنها بقرة صفراء فاقع لونها تسر الناظرين। কোরআনে মজিদ আল্লাহ ফরমাদ্দে, গরু ইবা হলুদ বর্ণর, হরা হলুদ বর্ণর, স্বর্ণর রঙে রং, যে দেখে ফল অই যাইবো গরু ইবারে। আল্লাহ ফরমাদ্দে, تسر الناظرين। গরু ইবা কি রকম? গরু ইবার হাঁদত জোয়াল ন দে, গরু ইবার হাঁদত রশি দিয়েরে ফানি ন তোলে। কোরআনে মজিদর মইধ্যে আল্লাহ পাকে বয়ান ফরমাদ্দে গরু ইবা কি রকম। মায়ে হইয়ে, ও ফুত, গরু ইবা এন, এন, N, N. তোয়াইতে, তোয়াইতে, তোয়াইতে মুরার মইধ্যে, জঙ্গলর মইধ্যে গরু ফাইয়ে। গরুর ফিছে ফিছে দৌড়ের, গরুর গলার মইধ্যে রশি দিবার লাই, হনো সুরতে গরুর গলাত রশি দি ন ফারে। যেত্তে ফোয়ারে বাইর গরি দের গরু তোয়াই আনিবার লাই, মায়ে হদ্দে, ও ফুত, গরু লই চলি আইস, খবরদার গরুর ফিডর উঅর ন চড়িস। মায়ে হদ্দে, ও ফুত, খবরদার গরুর ফিডত। হদ্দুর বউত দূরে মুরা, আঁডি যাবি, তোর তো ঠেং হরাইবো। অত গরুর ফিডর উঅর চড়ি চলে আসতে যাবি, ঘোড়ার মতো লাগবে তোর তো। ও ফুত, খবরদার গরুর ফিডত ন চড়িস। এক্কান নসিহত গইজ্জে মা। গোডা দিন ভর দৌড়াইজ্জে বেচারা, গরু ইবারে ধরি ন ফারে, গলাত রশি ফেলাই ন ফারে। রাইত গিয়ে বাড়িত আইস্যে, আম্মারে, গোডা দিন দৌড়াইজ্জি গরুর ফিছে ফিছে, হনো সুরতে গরুর গলাত রশি ফেলাই ন ফারি। ও ফুত, ঘুম যা, ফজরত উইট্টে হানা ফিনা হাবাই। ও ফুত, আদিয়া আবার যা। আম্মা, গরু ইবা এক্কা ধইজ্জুম কেনে? ইবা তো শক্তি নাই, ধরিত। ও ফুত, গরু যেত্তে লগ ফাবি, গরুর গলাত রশি দিতে চাবি, যেত্তে গরু ফাল মারি যারগই, আসমান উজু চাইয়েরে এহর হতা হইস, ও ইব্রাহিম আলাইহিস সালামর মালিক, ও ইসহাক আলাইহিস সালামর মালিক, ও ইয়াকুব আলাইহিস সালামর মালিক, আঁর বাফর আমানত অনর কুদরতর হাতর মাইদ্যে রাই গেইয়্যি, আঁই মহতাজ অই গেইয়্যি গই, আঁর বাফর আমানত আঁরে এক্কানা গছাই দঅন না। অ ফুত, এন হইস। অদে অদে তার ফরদিন আবার গেইয়্যে গই, গরু লগ ফাইয়্যে, গরুর গলার মাইদ্যে রশি দিতো চাই, গরু ফাল দিয়েরে যারগই। উরমিক্কা আত তুলি চাইয়েরে আল্লার দরবারর মাইদ্যে মা যেনে শিকাই দিয়ে অদে অদে হঅর, গরু থিয়াই রই, গলার মাইদ্যে রশি দি ফেলি। গরু থিয়াই রই, গলার মাইদ্যে রশি দি ফেলি। অনরা বিরক্ত অইতে লাইগ্যোন নি হনো? গরু লইয়েরে চলি, গরু চলি। হদ্দুর আইয়নর ফরে গরু থিয়াইয়েরে ফিছ মিক্কা চাইয়েরে ইতার মিক্কা চাই রইয়্যে। দাম গরি থিয়াইয়েরে ইতার মিক্কা চাই হদ্দুর। এদ্দুর দূরে যাবি কেনে? তোর নলা হঁরাইবো, ঠেং হঁরাইবো, আঁর ফিডির উডি যাবি। আল্লাহ পাকে আল্লার আউলিয়া অলরে ফরীক্ষাত ফেলায়, ইয়ান আল্লার আইন। আল্লার আইন। বেলায়েতর মইধ্যে যিবা যেদ্দুর উডিবো, ইবার ফরীক্ষা এদ্দুর চলিবো। আঁরা তো মনে গরি দে অলি অলে বেলায়েত ফাইয়্যে দে সুইল্যা খেলান মনে হাই ফেলাইয়্যে দে, মিছা কথা। মিছা কথা। আঁরা তো ইতার নাম বেশি ফেট ফালিজ্জে। গরু ইবা কথা হঅর। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বিশুদ্ধ হাদিসর মইধ্যে আছে, গরু কথা হয়, কেন্দবাগে কথা হয়। হুজুরে ফরমাদ্দে, আঁই ইমান আন্নি, আল্লাহ গরুর মুখদি কথা হোয়াইয়্যে, কেন্দবাগর মুখদি কথা হোয়াইয়্যে, ওরে আবু বকর ইমান আইন্যে, ওমর ইমান আইন্যে। কথা হোয়াইত ফারে না ফারে আল্লাহ? সন্দেহ লাগে নি হনো? চাইয়ো নি, কিস্সা হইয়্যে না, ফুতির কাহিনী ন, জঙ্গনামা, খাইরুল আশর, বদিউজ্জামান, ইন কিস্সা ন। গরু ইবা চাইয়েরে হঅদ্দে, ও আল্লার বান্দা, ফিডির উডি যা কিছু নাই, দূর দূরে যাবি কেনে, তোর ঠেং হঁরার। ফোয়া ইবা হঅদ্দে, আঁর মার মানা, তোর ফিডির উডিত ন ফাইজ্জুম। আর আঁরা অইলে হইয়্যুম যে, ও মা, আঁই তো বুজুর্গি ফাই দে, কি ফাই? ফাইয়্যি বুলি হঅ না, স্বপ্নত কি ফাইয়্যি? খবরদার, যেন তেন কথা ন হইস, কার ভিতর কি আছে তোরা বুঝিবি নে, ফাইয়্যি, কি ফাইয়্যি? ইতে বুঝি ন ফাইত্তো নাই, ফাই ফেলায়, আঁই তো অলি অই গেইয়্যি দে, আল্লাহ গরু কথা হঅ। ন, ন। গরু কথা হক, যেতাইন হইবো হক, আঁর মার অর্ডার। তোর ফিডর উডি ফাইত্তাম ন, আঁট, গরু আঁডে। আর হদ্দুর যঅনর ফরে আবার ফাঁত গরি থিয়াইয়েরে ফিছ মিক্কা চাই হঅদ্দে, উডছো না। এদ্দুর দূরে যাবি কেনে আঁর ফিডর উঅরে আঁই উইট্টাম হইজ্জে না। তোর মা ইয়ান কি নারা দিবো না, বাধা দিবো না? ফিডিয়ে না, আঁই উইট্টাম হইজ্জে উডি দে গই। ফোয়া ইবা এক কথা, আঁর মার মানা, উডিত ফাইত্তাম ন। আর আঁই তো অনে অইলে, আঁই তো ফাই ফেলাই দে, বাড়িত যাই হইয়্যি, মা বাফরে আঁই ফাই ফেলাই। মাইনষরে হইবো দে, ইতে ফাইয়্যে। বেগ্গুন দুঁরি আইবো, ফানি ফারার লাই, এই লাই, সেই লাই, গরু লই, ছঅল লই। গরুরে হঅদ্দে তুই আঁট, আঁডের। হদ্দুর দূরে যঅনর ফরে গরু আবার থিয়াইয়্যে, ফিছ মিক্কা চাই হঅদ্দে উডছো না। আঁর ফিডর উঅরে তুই উডিবি, আঁই অনুমতি দিলাম। আঁই যহন অনুমতি দি, তোর মার হতা তো আর মানন ন ফরের। ইয়ার ফরে হঅদ্দে ফোয়া ইবা আঁর মার মানা। তারফরে হঅদ্দে গরুয়ে, হতা আল্লাহ হোয়াদ্দে, আল্লাহ তোরে ফরীক্ষাত ফেলাইয়্যে দে। যদি আঁর ফিডর উঅরে উইট্টি, তোর মার হতা ঠেলি, ওরে কিয়ামত ফইজ্জন্ত আঁরে আর ন ফাতি। গরু হঅদ্দে। ফরীক্ষাত ফাস অইয়স। আল্লাহ তাআলা তোরে ফরীক্ষা গইজ্জে দে। ওরে মার হতার দাম বেশি না বুজুর্গির দাম বেশি? না ফাইজিয়ানর দাম বেশি? হতা বুঝিত ফাইয়্যেন না? ইবলিসে চাই রইয়্যে ইবা কি? ইতা তো ফাস গরি ফেলাইয়্যে দে। এহন ইবলিস আবা হবার জুব্বা লাগাইয়্যে, ফাডা হঅর বেগ্গিন ফিন্দি, ফঅরি বান্দি, এক আতত লাডি, এক আতর মাঝে তসবি। অবা, আঁই গরিব মানুষ, জঙ্গলত আইস্যি। এহন তো যাইত ফাইত্তাম ন, উয়াশে হাঁসে নরম অই গিয়ে গই। তোর গরুর ফিডর উঅরে আঁরে এক্কানা চরাছ না, হনো সুরতে শহরর গেইট ফইজ্জন্ত গেইলে আঁই বাইচ্চুম, আল্লার হাছে তুই ফাবি, আঁরে এক্কানা তুলছ না। ফোয়া ইবা হদ্দে, আঁর মার মানা। হার মানা? আঁর মার মানা। সোয়াব ফাইয়ুম, বেয়াইয়ুম বেগ্গিন ঠিক আছে, কিন্তু আঁর মার মানা, আঁর মার মানা ঠেলি কেনে আঁই এই সোয়াবর নফল হাম গইজ্জুম, সুন্নত হাম গইজ্জুম? আঁর মার মানা ঠেলি। ইবলিস হদ্দে মাদত, আশ্চর্য হতা। কদ্দুর দূরে যাইয়েরে আবার বেশ বদলি, পোশাক বদলি আবার থিয়াইয়ে। খাইতে ফরি যাইতো গই চার। ও বাজি, আঁরে বাঁচাছ না, গরুর ফিডর উঅর লছ না, আঁই তো মরি যাইয়ুম গই, জান বাঁচাইলে আল্লার এডে জানর ভিক্ষা ফাবি, জানর বদলে আল্লার এডে বিনিময় ফাবি। তহন ফোয়া ইবা হদ্দে, আঁর মার মানা, অনরে তুলিত ফাইত্তাম ন। অনরে তুলিত ফাইত্তাম ন। ইবলিসে হদ্দে, ইতে তো যাতা জাদরাইল ন দে, বেলায়তর মইধ্যে। অউলিয়ার মকামর মইধ্যে ইবা তো যাতা মজবুত ফোয়া ন। সন্ত্রাসীর বেশ লইয়ে, দোনো আতর মইধ্যে অস্ত্র লইয়ে, বিরাট উগ্গা গর সাইজ্জে, আর হদ্দুর দূরে থিয়াই রইয়ে, এ গরু থিয়া গর, গরুর ফিডর উঅর আঁরে ল, ন তোরে হত্যা গইজ্জুম, খুন গরি ফেলাইয়ুম। এন হইতে ন হইতে আত তুলি হদ্দে, ও ইব্রাহিম আলাইহিস সালামর মালিক, ইসহাক আলাইহিস সালামর মালিক, ইয়াকুব আলাইহিস সালামর মালিক, ইবাত্তুন আঁরে উদ্ধার গরি লন না দয়া গরি। এন হইতে ন হইতে অউন এক্কান আইস্যে, ইবারে উড়াইয়েরে লই গিয়ে গই। হদিস নে? মার হাছে চলি আইস্যে। হইছে রাতি, রাতি। মা হানা ফিনা খাবাইয়ে ফুতরে, ঘুম নিয়াইয়ে, গরু বাইন্দে। মা ফুতে গরুর চার, এইভাবে কয়েকদিন চঅনর ফরে মা হদ্দে, ও ফুত, গরু ইবা লই বাজারত যা গই। গরু 3 দিনর, হদিনর? 3 দিনর, 3 দিনর। 3 দিনর মানে বাংলাদেশর 5 লাখ টিঁয়ার হম ন। বর্তমান কারেন্সি স্বর্ণর মুদ্রা দিনার। 3 দিনারত্তুন বেশি ন বেইচিস, হম ন বেইচিস। হনে কিয়া 3 দিনার দিবি বুলি হইলে গরু দিবি বুলি হবি, কিন্তু শর্ত লাগাই দিবি, আঁই গরু দিয়ুম যে হাছা, 3 দিনার দিয়েরে আঁর মাত্তে হঅর ফুছার লইয়ুম, অ মা দিয়ুম না, মা যদি হঅ তো দিয়ুম। দেইক্কন না? গরু ইবা লইয়েরে যারগই বাজারত, ফঁতর মইধ্যে বুড়া মানুষ উগ্গা থিয়াই রইয়ে, দিনদার ফরহেজগার মিক্কা মানুষ উগ্গা। হডে যদ্দে গরু লই? বাজারত। কিল্লাই? বেচিবাল্লাই। আঁত্তে বেশি গরি বেইচ্চুম। হদুয়া? 3 দিনার। হম অইতো ন? না, আঁর মার মানা, হম অইতো ন। ঠিক আছে, 3 দিনার দিয়ুম। আঁরে গরু দি ফেলা। হদ্দে না। অনরে 3 দিনার দি গরু দিয়ুম যে হাছা, আঁর মাত্তুন অনুমতি লইয়ুম, মা যদি অনুমতি দে, তারফরে দিয়ুম। বুড়া ইবা হদ্দে, ওডা তোর মাত্তে ফুছার ন লই, 6 দিনার দিয়ুম। 5 লাখ টিঁয়ার গরুরে 10 লাখ টিঁয়া দিয়ুম, তোর মাত্তে কিল্লা ফুছার লতি, তোর মা খুশি অই দিবো গই। ফোয়া ইবা হদ্দে, 6 দিনার দিলেও দিত ফাইত্তাম ন, আঁর মার অনুমতি লইয়ুম, আঁর মা অনুমতি দিলে দিয়ুম যে। দেইক্কন না? মা বাফরে সেবা গরিম গরে দে দেইখতে লাইগ্গো না, ন দেখি? বুড়ায় হদ্দে, ওরে তোর মাত্তে ফুছার ন লইস, 9 দিনার দিয়ুম। 3 ফাঁচা 15 লাখ টিঁয়া। 9 দিনার দিয়ুম। ফোয়া ইবা তো হদ্দে না, আঁর মার অনুমতি ছাড়া অনরে দিত ন ফাইজ্জুম। তৃতীয়বারর মইধ্যে যখন দিত ন ফাইজ্জুম, খাড়া হই ফেলাই। এবার হদ্দে, এ আল্লার বন্দা, থিয়া গরু লই। আঁই মানুষ ন, আঁই ফেরেশতা, আল্লাহ পাকে মাইনষর সুরতে ফোঁছাইয়ে দে, তোর গরু, তোর ফরীক্ষা গরিবাল্লাই। মার দাম বেশি না ফইসার দাম বেশি? মার দাম বেশি না সম্পদর দাম বেশি? আঁরাত্তে হার দাম বেশি? সম্পদর দাম বেশি, ফইসার দাম বেশি, ঘরর দাম বেশি, হউর গুষ্টির দাম বেশি, বউর দাম বেশি। ফরীক্ষাত ফাশ অইয়স, তোর মার অর্ডারর দাম বেশি। যা গই বাড়ি, গরু লইয়েরে, গরু ন বেচিস। আঁই ফেরেশতা মানুষ ন, গরু ন বেচিস। গরু লই বাড়িত যাগই। গরু ইবা কিনিবাল্লাই হযরতে মুসা আলাইহিস সালাম আইবো বনি ইসরাইলর এক দল লইয়েরে। ইসরাইলি অলর এক বিরাট দল লই মুসা আলাইহিস সালাম গরু ইবা কিনতো আইবো। মুসা আলাইহিস সালামর আতত বাদে, তোর মারে হবি দে, হনিকিয়ার আতত যেনে গরু ন বেচে। হনিকিয়ার আতত যেন গরু ইবা ন বেচে। ফুয়াইবা গরু, তোর মারে হবি দে, মুসা আলাইহিস সালাম গরু কিনতো আইবো তোর বাড়িত। তোর মারে হইতো হবি দে, এই গরু ইবা বেইচ্চুম যাসা অনর হাছে, অনর হাছে বাদে কেউর হাছে বেইচতাম ন। অনর হাছে গরু বেইচ্চুম যাসা, গরু ইবার দাম, ও আল্লাহর পয়গাম্বর, গরু ইবা অনে গছি লইবেন, অনে গরু ইবা জরাইবেন, গরু ইবা জরাইয়েরে খাল ইয়ান খালাইবেন, খাল ইয়ান মেডিত বিছাইবেন, এবারে মেডির মধ্যে খাল বিছাইয়েরে খালর উঅর দিনারর টাল দিবেন, যেত বড় টাল আঁডে, আঁর গরুর দাম এদুয়া। ক হাজার কোটি টিয়া, ক হাজার কোটি ডলার হন না, ক লাখ billion million dollar অইবো বর্তমান কারেন্সি। ও আল্লাহর পয়গাম্বর, এদুয়া অইলে বেইচ্চুম, ন বেইচতাম ন। নবী যখন ওয়াদা গরিবো, কিনিলাম, দি ফেলাবি। তারফরে নবী জরাইয়েরে খাল বিছাইয়েরে, খালাইয়েরে খাল বিছাই, দিনার যখন দিবো, তোরা ছাড়ি দিবি। এদ্দুর ফইয্যন্ত বুঝিত আইস্যে না? এবার আরেক্কান বুঝিয়ে না। মুসা আলাইহিস সালামর এলাকার মধ্যে বনি ইসরাইলত হতা তো বিরাট ডেঞ্জার অই গেল। নামাজ দেরি গরিবো না, এক্কানা গরি 2-1 মিনিট। এক্কানা হঅ বুলি চাইয়ুম না। 2-1 মিনিট এক্কানা দেরি গরন, তরাতরি অই। মুসা আলাইহিস সালামর, আজান দি ফেলক। হযরতে মুসা আলাইহিস সালামর এলাকার মধ্যে উগ্গা বুড়া মানুষ, বউত সম্পত্তির মালিক, ভাইফুত আছে দুই তিনজন। ইতারা গরিব মানুষ, হাম কাজ গরিয়েরে খায়। বুইজ্জার তো হনো অলি ওয়ারিশ নাই, বুইজ্জা মরি গেলে সম্পদ বেগ্গিন ভাইফুত অলে ফাইবো। ভাইফুত অল চাই রইয়ে দে, এনে কাজ কাম গরি হনো রকম ফেট ফালের, চাই রইয়ে দে, চাচা হঁত্তে মরে, সম্পত্তির মালিক অইবো, ফইসাওয়ালা অইবো। বুইজ্জা আজিয়া মরের, কালিয়া মরের, বুইজ্জা বিলের আড্ডি খাইয়ে ফান অইয়ে, বুইজ্জা ন মরে। ইতারা ভাইফুত অলে হঅর, বুইজ্জা তো ন মরের দের। হঁত্তে বুইজ্জা মরিবো, সম্পত্তির মালিক অইয়ো। একদিনে রাতিয়া বুইজ্জারে ঘরত্তুন কেউ ন জানে ফান বাইর গরিয়েরে বুইজ্জারে গলা টিবি মারি, বুইজ্জারে মারিয়েরে বউত দূরে এক্কান গ্রামত ছাড়ি ফেলাই চলি গেইয়ে। ফজরর মধ্যে যখন বুইজ্জারে তোয়াই ন ফার, ওরে ভাইফুত অলে ফঅলর মতো গিয়ে হাঁদের, আঁর চাচা ঘরত্তুন গিয়ে গই দে হডে, আর ফিরি ন আইয়ে। জানে তো চাচা হডে। বউত দুঁইজ্জা হবর ফাদ্দে অমুক গ্রামর ডাগর মধ্যে লাশ ফরি রইয়ে, গেইয়ে যাইয়েরে আইন্নে, গুজরি গুজরি হাঁদের। এই মানুষ উনে, এই ফারার মাইনষে আঁর চাচারে হত্যা গইজ্জে। মুসা আলাইহিস সালামর বিরুদ্ধে, মুসা আলাইহিস সালামর সামনে এই গোডা ফারার বিরুদ্ধে নালিশ গরি দিয়ে, মকদ্দমা গরি দিয়ে। আইস্যে দে বেগ্গুন, ও মুসা, এই মানুষ ইবারে হনে মাইল্লে, ইবার খুনি হারা, তদন্ত গরি বাইর গরো। তদন্ত গরি যখন বাইর গরি বেল্লে হই, মুসা আলাইহিস সালামর হাছে মকদ্দমা আইস্যে, আল্লাহর তরফত্তুন ওহী আইস্যে। إن الله يأمركم أن تذبحوا بقرة। আল্লাহর অর্ডার অইয়ে তোঁয়ারার উঅর, তোঁয়ারা উগ্গা গরু জরো, খুনি বাইর গরিবাল্লাই, তদন্ত গরি খুনি বাইর গরিবাল্লাই গরু জরো। ঘটনা বউত লম্বা। গরু ইবা ফরদি কিরকম, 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 এরকম, এরকম, এরকম। শেষ পর্যন্ত তারা বেগ্গুন রাজি অইয়ে। গরু ইবা যেডে ফঅ তোয়াই বাইর গরো, যেদুয়া দাম অইবো কিনিয়েরে লঅ, জরাইয়েরে খুনি বাইর গরো। খুনি বাইর গরো। আল্লাহর অর্ডার, গরু ইবা জরো, গরু ইবার জিব্বা নেলো, বা অইন্য হনো অঙ্গ, জিব্বা বাইর গরো, জিব্বা দিয়েরে লাশর গঅর মাঝে বাড়ি মারো, লাশে উডি হইবো হত্যাকারী হন। লাশে হইবো হত্যাকারী হন। মুসা আলাইহিস সালাম আইস্যে, গরু ইবা ফাইয়ে। অদে অদে কিনি লইয়ে, জরাইয়ে। জোয়ারাইয়েরে, খাল বিছাইয়েরে, অনর গরুর মালিকরে দিনর বুঝাই দিয়ে, তারফরে জিব্বা ইয়ান লইয়েরে লাশর গাত মাইজ্জে, মারার ফোঁয়ারে ফোঁয়ারে বুইজ্জা উডি বই গিয়ে গই রক্ত মাখা শরীর লইয়েরে, উডিয়েরে হদ্দে, আঁর ভাইফুত উনে আঁরে হত্যা গরি অমুক জাগাত ফেলাই দিয়ে দে, সম্পত্তির মালিক অইবাল্লাই। فذبحوها وما كادوا يفعلون. আল্লাহ পাকে ফরমাদ্দে সূরা বাকারাত, শেষ পর্যন্ত তারা গরু জরাইল, বউত চাই গরু ন জরাইয়েরে তারা বাঁচি যাইবাল্লাই। গরু জরাইলে খুনি ধরা ফরিবো, খুনি অলে খুব চাইল ধরা ন ফরিবাল্লাই, ধরা ফরি গিয়ে গই। শেষ পর্যন্ত তারা চাচারে খুন গইজ্জে দে, খুনর বদলে তারারে খুন গরা গিয়ে, তারা দুনিয়ার মইধ্যে খুন অইয়ে, জীবনত্তুন মাহরুম গিয়ে, বঞ্চিত অইয়ে, সম্পদত্তুন বঞ্চিত অই গেল গই। আল্লাহ পাক রব্বুল আলামিনে মা বাফর সেবা গরিবাল্লাই আঁরারে তৌফিক দান গরক। মা বাফ যেত জুলুম গরিবো গরক, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ইয়ার ফরে অন্যায় ব্যবহার গরিত, শক্ত ব্যবহার গরিত, কঠোর ব্যবহার গরিত ফাইত্তনও হারাম, হুঁ গইত্তনও হারাম। মা বাফর হক আদায় গরিবাল্লাই, মা বাফল্লাই সবসময় দোয়া গরিবাল্লাই আঁরারে আল্লাহ তৌফিক দান গরক। আল্লাহ পাকে ফরমাদ্দে, তোরা প্রত্যেকজনে মা বাফল্লাই মওত পর্যন্ত দোয়া গর। وقل رب ارحمهما كما ربياني صغيرا. ও বান্দা, হ তোর মা বাফল্লাই আল্লাহর দরবারত, رب ارحمهما كما ربياني صغيرا. প্রভুরে, আঁর মা বাফর প্রতি অনে দয়া গরন, যেরকম ইতারা আঁরে দয়া গরি ছোটবেলা লালন পালন গইজ্জে। কারণ তুই যেতান গরিবি গর, তোর মা বাফর হক আদায় গরিত ফাইত্যে নি? হক আদায় গরিত ফারিবো দে প্রভু মালিকে, মালিকর দরবারত হ, رب ارحمهما كما ربياني صغيرا. তুই হ, দরদ লইয়েরে, জ্বালা লইয়েরে হ। ওরে মুলই সাবরে 10 টিঁয়া দিয়ে দে, 20 টিঁয়া দিয়ে দে, ইতাত্তে তোর মা বাফর জ্বালা নাই, ইতার ভিতরে ফইসার জ্বালা। ওরে তোর মা বাফর জ্বালা তোর ভিতরে আছে, তুই হ, رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا. وآخر دعوانا أن الحمد لله رب العالمين. আগামী কাইল বৃহস্পতিবার, শুক্রবার, আগামী কাইল বৃহস্পতিবার, শুক্রবার বাবুনগর মাদ্রাসার সভা, বার্ষিক সভা আগামী ফজরত্তুন শুরু অইবো। এই বৃহস্পতি শুক্রবার বাদে আগামী বৃহস্পতি শুক্রবার নানুপুর বাদিয়ার সভা। وآخر دعوانا الحمد لله. سبحانك.